জলদি জলদি। হে দোস্ত, ৱেলকাম টু মাই নিউ চেনেলছ মোহন ব্লগছ। আজি আপোনালোকক লৈ যাম এটা ফেমাছ জেগাত। বলক মোৰ লগত ফ'ল' কৰক জলদি জলদি জলদি। হেই দোস্ত, দিছ ইজ মন্দিৰ। নমস্কাৰ দি দিয়ক আৰু আমি পেট্ৰল ভৰাই লওঁ। আমি খাব যাম তো বাইককো খুৱাই লওঁ। জলদি পেট্ৰল ভৰাই একদম লেটছ গো। Oh mere this is Daukal. नमस्कार दियक आपनारो मंगल हब मोरो मंगल। मुझे बता दे मेरी गड़बड़ी, कर ले मुखबरी ना कर जोरा जोरी। ऐसी प्रीत मेरी है ने गोरी चुलबुली, करे जो झक जोरी। क्यों ना सूरज की किरण आने दे मेरे मीत। अब चल जाने दे जो भी बीत। ओ जगह ताने दे उनकी। तो आही पालो आर। तो दिस इज फेमास मोमो। Hey दोस्तो, दिस इज मोमो। दोस्तो सूप माने मेन और ये बहुत टेस्टी है। हे दोस्तो सावन आए रे मन हंसाए मितवा, और सारी उम्र ना गवाए मितवा। क्यों सोचे बादल भरे हैं जबकि वो तो रुके हैं, क्योंकि बारिश तो आनी है ना। এই দোস্ত চাওমিন তো বহুত ভাল আছিলে। ভেরি গুড চাওমিন, বহুত টেস্টি হয়। খাব যদি আহক, জলদি আহক। এইটো চাওমিন আহক জলদি। এই দোস্ত জলদি আহক জলদি। ম'ম' খাবলৈ আমলিঘাটৰ ম'ম' মানে ফেমাছ ম'ম' হয়। ময়ো আহোঁ, আপোনালোকো আহি খাই টেষ্ট কৰি চাওক কিমান টেষ্টি। এতিয়া ৰাতি হ'ল, যাওঁ আৰু ঘৰত যাই টোপনি মাৰোঁ। পেটটো ভৰি গ'ল। হ'ব দিয়ক গাইজ, গুড বাই।